바닥에 돈 있어도 절대 죽지 마. 나 길 가다가 진짜 어이없는 일 당했는데 너희도 이런 거 당하지 말라고 글 써고 내가 오후에 학교 끝나고 집 가는 길이었는데 길바닥에 10,000원짜리가 떨어져 있는 거야. 처음엔 무시하고 지나가려고 했는데 계속 돈 쪽으로 눈이 가면서 가져갈까 말까 고민하게 됨. 주변 좀 살펴보고 아무도 없는 것 같아서 냅다 집었음. 그끝. 아니 근데 집자마자 돈이 날아가는 거야. 옆으로 심하고 날아감. 돈은 계속 옆으로 날아가고 나는 그 돈을 쫓아감. 계속 쫓아가다가 돈은 풀숲으로 들어갔고 풀숲 안에서 당첨되셨습니다. 라고 남자 목소리가 들리는 거임. 그리고 나와서 카메라 들이대더니 소감이 어떠냐면서 막 찍더라. 그래서 난 찍지 마세요. 뭐 하시는 거예요? 이랬는데 그 남자는 뭐긴 뭐예요 그 유튜브 글자 끝에 10,000원이 그렇게 가지고 싶었어요? 이러면서 준내 놀리는 말투로 말하더라. 난 개빡쳐서 영상 지우세요. 안 지우면 신고할게요. 이랬고 그 남자는 지운다고 하고 갔음. 그리고 며칠 뒤에 유튜브에 길거리 돈 몰래카메라 이렇게 검색해봤는데 최근에 올린 영상이 있었음. 설마 하고 영상 봤는데 나랑 다른 피해자들이 있었음. 영상 안 지우고 몰래 올린 거. 이번엔 레알 진지하게 안 지우면 고소한다고 장문으로 댓글 달았더니 1시간 후에 지워짐. 그 영상 조회수가 100도 안 넘어서 다행이긴 한데 괜히 돈 주우려다가 이런 일이 일어난다는 게 그냥 짜증나. 너희도 조심해.